ฮะ พี่น้อง มื้อนี้เฮาสิมาเฮ็ดลาบ ลาบหดพี่น้อง บ้านพี่น้องเอิ้นแนวใด ลาบแบบ เพิ่นเอิ้นแนวใดวะ แบบลาบหดนะพี่น้อง เอิ้นหยังเกาะ พ่อใหญ่เลี้ยวก็บ่จักชื่อสิเอิ้นคือกันเด้ มันบ่ออกเลย มันบ่จุดดอก เอาเกล็ดออกก่อนพี่น้อง ไปตึกแหกับลูกชายให้ได้ตัวหนึ่ง ปลาใน โอ้ย เนี่ย ตัวบักใหญ่เลย เกือบโล ผมบ่จักพี่น้อง ไปคิดอยากเมนูลาบ ลาบหดเด้อพี่น้องเด้อ เดี๋ยวสิเฮ็ดแนวใด ฝากพี่น้องติดตามเบิ่งไปนำกัน ว่าพ่อใหญ่เลี้ยวสิเฮ็ดแนวใด วิธีการเฮ็ดลาบหด หรือว่าลาบซอยพี่น้อง เอิ้นบ่คือกันบ่ เดี๋ยวพ่อใหญ่เลี้ยวเอาเกล็ดออกก่อนพี่น้อง ปลาแหพี่น้อง ปลาหนองธรรมชาตินี่นะ พ่อใหญ่เลี้ยวไปตึกกับลูกชายได้มาตัวหนึ่ง ได้กับปลาค่ออยู่ ผู้ใดเบิ่ง EP ก่อนหน้านี่สิเห็นว่าพ่อใหญ่เลี้ยวไปตึกแหกับลูกชาย ก็เลยได้ปลาในมาตัวหนึ่งพี่น้อง บ่ใหญ่ดอก ก็พอดีเฮ็ดกินในครอบครัวนี่แหละ ตอนนี้พ่อใหญ่เลี้ยวเอาเกล็ดออกก่อนเด้อพี่น้องเด้อ ในบ้านเพิ่นว่าย้านมีดเถลินมาใส่ นี่เลี้ยวก็คิดย้านคือกันแล้วเด้อบัดนี้ ออกมาทางข้างมันซะจ้ะ จับใส่ละ ตอนนี้เอาเกล็ดออกก่อนพี่น้อง เกล็ดลาบหด หรือว่าลาบซอยพี่น้อง เอิ้นคือกันอยู่บ่ คนท้องถิ่นบ่คือกัน หลายท้องถิ่นเอิ้นบ่คือกันนะพี่น้องเนาะ ไปเลี้ยว กำลังสิเอาเกล็ดออกก่อนพี่น้อง เบิ่งวิธีเฮ็ดไปนำกันนะพี่น้องเด้อ คันตัวใดบ่เป็นตาอันนั้นก็พี่น้องคอมเมนต์มาก็ได้ เกี่ยวกับวิธีเฮ็ดลาบซอย แต่ว่านี่สูตรของพ่อใหญ่เลี้ยว ตอนนี้กำลังสิเอาสันมันอยู่พี่น้อง เอาเกล็ดมันออกก่อนพี่น้องเอ้ย หลายท้องถิ่นเอิ้นบ่คือกันนะ ก็เลยพ่อใหญ่เลี้ยวเลยบ่ฮู้ตั้งชื่อนะ บ้านพ่อใหญ่เลี้ยวเอิ้นลาบซอยพี่น้อง แต่ว่าละ บางบ่อนเพิ่นเอิ้นลาบหดว่าซั่น แล้วมันสิออกมาแนวใด อย่าลืมติดตามไว้เด้อพี่น้องเด้อ เบิ่งวิธีเฮ็ดของพ่อใหญ่เลี้ยวสิคือกันบ่ คันบ่คือกันก็คอมเมนต์มาแหน่ว่าบ้านพี่น้องเฮ็ดแนวใด แต่ว่าตอนนี้พ่อใหญ่เลี้ยวเอาเกล็ดออกครับ ปลาในตัวหนึ่งพี่น้อง ตึกแหกับลูกชาย ผู้ใดเบิ่ง EP ตึกแหสิเห็นว่าได้ปลาในตัวหนึ่ง เอาเกล็ดมันออกก่อนพี่น้อง เดี๋ยวสิเอาสันมันนำหลัง ผู้ใดที่บ่ทันเคยเฮ็ดก็เบิ่งในนี่เลยพี่น้อง ผู้ใดที่เฮ็ดเป็นแล้ว หรือว่าสูตรเพิ่นต่างนี่ คอมเมนต์มาได้เด้อพี่น้องเด้อ ว่าสูตรลาบซอยคือกันบ่ อันนี้คือสูตรของพ่อใหญ่เลี้ยว ปลาในผู้เนาะ ปลาในแม่เนาะ เอายาวเลยนะ ปลาในแม่มันสิโต มันสั้นปอมเปาะ บ้านพี่น้องเฮ็ดคือกันบ่ลาบซอย นะ ตอนนี้พ่อใหญ่เลี้ยวเอาเกล็ดมันออกก่อนพี่น้อง ยังบ่ทันเบิดดอก ไปกับหมานซ้ำตึกแหก็ได้กับลูกชายก็ได้ โอ้ย คิดว่าสิบ่ได้ ว่าสิไปตึกปลาค่อได้ปลาในพี่น้อง หนองธรรมชาติได้ปลาธรรมชาติ เป็นปลาเลี้ยง ปลาธรรมชาติเลย ผู้ใดเบิ่ง EP ตึกแหสิเห็นว่าพ่อใหญ่เลี้ยวได้มาแบบใด ปลาตัวนี้ เดี๋ยวตอนนี้พ่อใหญ่เลี้ยวเอาสันออกก่อนพี่น้อง หลายคนก็สิเฮ็ดคนละแบบบ่หรือแบบใดพี่น้อง สำหรับลาบหดลาบซอยนี่แหละพี่น้อง เบิ่งไปนำกันว่าพ่อใหญ่เลี้ยวสิพาเฮ็ดแนวใด คันสูตรต่างพี่น้องแล้วคอมเมนต์มาแหน่พี่น้อง โอ้ นี่ปลาตัวนี้ พญาเลี้ยวเลยสิเอามาเฮ็ดลาบซอย ให้พี่น้องเบิ่งว่าวิธีเฮ็ดแนวใด นี่ ซอยก่อนพี่น้องบาดนะ เห็นอยู่บ่ล่ะ ปลาห้วยธรรมชาติ พญาเลี้ยวไปตึกแหมาได้ นี่นะ กลิ่นมันก็งามพี่น้อง นี่พี่น้องได้ละบาดนี้ เอ๊ะ พี่น้อง ออกมาละ เดี๋ยวสิไปลวกกัน เดี๋ยวเราจั่งไปลวก ห่อพดพี่น้องเอ้ย เดี๋ยวสิเอาน้ำมันมาลวกก่อน หลังจากนั้นเราสิ จั่งสิอิหยังเกาะ เฮ็ดให้น้ำมันเย็นอีกเทื่อหนึ่ง แต่ว่าตอนนี้เราสิลวกตัวนี้ซะก่อนเด้อพี่น้อง เราสิเอาน้ำร้อนนี่ลวก ลวกตัวนี้ซะก่อนเพื่อให้มันสุก มาลวกกันเลยพี่น้อง ลวกเลยพี่น้อง บ่ต้องย้าน เอาน้ำร้อนลวกก่อนพี่น้อง อันนี้เพิ่นเอิ้นว่าลาบหดพี่น้อง เอาให้มันสุกซะก่อน ลวกพอประมาณเด้อพี่น้องเด้อ หลังจากนั้นเรายังสิเอาน้ำอันนั้นมา ลวกพอประมาณพี่น้อง สุกจักหน่อยแล้วเราก็จั่งเทน้ำออก จากนั้นเราสิใส่อันนั้น ใส่หมากนาว แล้วก็ปรุงรส แล้วเราจั่งเอาน้ำมาใส่ใหม่ เพราะว่าน้ำต้องเอาน้ำเย็นมาใส่รอบสองพี่น้อง แต่ว่ารอบนี้ต้องเอาน้ำร้อนๆซะก่อน เพื่อจะให้เนื้อมันสุกพี่น้อง เอาพอประมาณเด้อพี่น้องเด้อ แล้วก็ถอกคืน นี่ จากนั้นเราสิปรุงด้วยหมากนาว แล้วก็เอาขั่วหมากพริก แล้วเราจั่งสิเอาน้ำตัวนั้นมาใส่เนาะ ไป ลุยกันเลย เราสิเอาน้ำตัวนี้มาไว้พี่น้อง แล้วก็จะเฮ็ดให้มันเย็น เพื่อสิเป็นน้ำลาบนี่ล่ะ เราสิเฮ็ดให้มันเย็นซะก่อน อันนี้คือสูตรของพ่อใหญ่เลี้ยวเด้อพี่น้องเด้อ พี่น้องเฮ็ดแนวใดบอกแหน่ อันนี้คือสูตรของพ่อใหญ่เลี้ยว เอาไป เอาตัวนี้เฮ็ดมันเย็นได้สิใส่นี่เด้ เอาใส่เลย เอาเฮ็ดได้สิเป็นละ เอ้ย ใส่ได้หลายแท้ ใส่พอไม่มีน้ำมันสิบ่แม่น อ๋อ บัดนี้เจ้าก็ปรุงของเจ้าบัด ตัวนี้ให้มันเย็นเด้อพี่น้องเด้อ อย่าให้มันร้อน เพราะว่าเนื้อปลาสุกแล้ว เอาเฮ็ดให้มันเย็น น้ำเย็นจักหน่อยพี่น้อง มาปรุงตัวนี้ก่อน ใส่บักนาวพี่น้อง บักนาวสองเพียง เอามาใส่เราพอ เอาอะไรดี เอา จากนั้นก็มาใส่อันนี้พี่น้อง โอ้ย ใส่ผงนัวก่อน ตามด้วยข้าวคั่วพี่น้อง เห็นอยู่บ่ล่ะ โอ้ย บอกจั่งใดให้พี่น้องเห็นนำ ข้าวคั่วแล้วก็หมากพริกพี่น้องเอ้ย เด้อ พี่น้องบ้าน บ่อยากคนหลายมันสิมุ่นพี่น้องเอ้ย นี่มันก็ยังมุ่นแหละ เพราะเนื้อมันสุกแล้ว ก็ใส่เลยพี่น้องบ้าน ใส่พอประมาณ ให้กะว่าเป็นลาบนะพี่น้อง ลาบหด โอ้ย ไข่ขี้บ่ทันใส่นะ พี่น้องมื้อนี้ ดึงมันใส่มัน นี่ โอ้ย คักปานหยังบาด บ่มีก็ใส่แล้วซะ บ่ได้เอาหยังออกนะ โอ้ย บ่นัวเลย ตบท้ายด้วยหอม พี่น้องเอ้ย มันคัก โอ้ย แม่มันเก็บหอมแต่ละเทื่อนี่เบิดเป็นส่วน แม่นกินบ่ทัน บ่เฒ่าคือเก็บหลายแท้ บ่พอ เอาบักนาวนี่บีบใส่ ต้มขี้ใส่น้ำ สิบ่ขมบ่โถ่บ่ ตบท้ายด้วยหอมบัดนี้พี่น้องเอ้ย เป็นจั่งใดบาดนี้ โอ้ย พี่น้อง เนี่ย เป็นป่นละ เปิดดูกล่อง ชิมเบิ่งดูบาดนี้พี่น้อง แซ่บแล้ว ไปลุยกันเลยพี่น้อง มาพี่น้อง โอ้ เฮ็ดลาบปลามื้อนี้ ได้ปลาอีกแล้ว น้องรัสเซีย อาหารแลงเลย ค่ำเลยพี่น้อง ลาบหด เพิ่นเอิ้นว่าลาบซอยพี่น้อง ภาษาบ้านพ่อใหญ่เลี้ยวเอิ้นลาบซอย มา มาแซ่บๆ นำกันพี่น้อง โอ้ย เบิ่งนะ เบิ่ง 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 ซดน้ำโก๊กๆ เบิ่งก่อน บ่มีบ่อนใส่ก็เลยใส่ถ้วยน้อยพี่น้อง บ่มีใส่หม้อน้ำต้ม อำลำเลย ได้ปลาในตัวหนึ่ง ไปตึกแหกับลูกชาย ผู้ใดเบิ่งอีพีก่อนสิเห็นว่าได้ปลาในพี่น้อง เวทีคือติ่งๆ อาหารแลงละ ค่ำละ ลาบสดพี่น้องเขาเอิ้น ลาบสดกับกระโดน เนี่ยกระโดนกัน ผู้ใดยังเฮ็ดบ่เป็น เบิ่งในอีพีพ่อใหญ่เลี้ยวเด้อพี่น้องเด้อ วิธีเฮ็ดลาบหด เบิ่งเสียงไก่แซวๆ ค่ำแล้วพี่น้อง เบิ่งพ่อใหญ่เลี้ยวเหงื่อแตก เหงื่อแตก ฮ้อนพี่น้อง ค่ำแล้วพี่น้องเอ้ย มืดแล้ว พ่อใหญ่เลี้ยวสิเอาบ่ทันแล้วล่ะ ตะเว็นตกแล้ว อาหารแลง เบิ่งต้มมันกะ ได้ปลาในตัวหนึ่งพี่น้อง สมบ่ลาบสดอีหลีพี่น้องเอ้ย มึงเนี่ย โอ้ เอาแต่พี่น้อง มันคักเนาะ โอ้ อยู่เลยพี่น้อง เอา EP นี้สิประมาณนี้นะพี่น้อง ได้ลาบปลาใน ลาบหด ลาบสด แล้วแต่สิเอิ้นพี่น้อง เอา อย่าลืมกดไลค์ กดแชร์ แล้วกดติดตามช่องแก้วพ่อใหญ่เลี้ยวเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจพ่อใหญ่เลี้ยวเฮ็ดคลิปใหม่ตอนพี่น้อง มื้อนี้ได้ลาบพี่น้อง ลาบปลา วิธีเฮ็ดพ่อใหญ่เลี้ยวเฮ็ดแล้วแต่ต้นคลิป ผู้ใดเบิ่งมาแต่ต้นคลิป เห็นว่าวิธีลาบเฮ็ดแนวใดเนาะพี่น้องเนาะ เอา อย่าลืมกดติดตามไว้เด้อพี่น้องเด้อ เพื่อสิบ่พลาดคลิปต่อไปของพ่อใหญ่เลี้ยว เอาตัวนี้เลยพี่น้อง